హాయ్ హలో నమస్తే వెల్కమ్ టు ధన స్టైలిష్ అఫీషియల్. ఈ రోజైతే మన చెట్టుకి రోజా పువ్వులు అయితే పూసాయన్నమాట. చిన్న రోజా పువ్వులు ఇవి చాలా మంచి స్మెల్ కూడా వస్తాయి. చాలా బంచ్ ఆఫ్ ఫ్లవర్స్ అయితే పూసాయి అన్నమాట. చూసేసేయండి, వీడియోలో మీకు చూపిస్తున్నాను కదా. ఫ్లవర్ మధ్యలో మళ్ళీ మొగ్గ వస్తుంది. ఏమవుతుందంటే మొగ్గ ఏదో విత్తనంకి తయారవుతుందని నేను ఉంచాను, కానీ విత్తనం ఏమీ తయారవ్వలేదన్నమాట. అందుకే ఏం చేశాను, ఈసారి తెంపేద్దాంలే అనేసి అన్ని పూలు కోసేసాను అనమాట. తర్వాత కొన్ని మల్బెరీస్ ఉంటే మల్బెరీస్ కూడా తెంపాను. ఈరోజైతే మనకి కొన్ని మల్బెరీస్, కొన్ని రోజా పువ్వులు వచ్చాయన్నమాట. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్ ధన స్టైలిష్ అఫీషియల్. సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా? చూసేసేయండి.